맞아 그날 선발로 예정이 돼 있어 타격했습니다. 1루수 데이비슨이 뜬공 처리했습니다. 김동원 선수의 데뷔전. 자, 첫 번째 이닝은 상당히 인상. 변화구를 때렸습니다. 높게 떠올랐어요. 센터 쪽 2루수 날아갑니다. 잡았습니다. 수비야 왼쪽 스트라이크 정면. 원투 카운트. 스윙 삼진. 속구로 아웃 카운트가 보면 될 것 같습니다. 땅볼 3루수 끊고 2루부터 거쳐 1루까지 두 경기 속구쳐 올랐습니다. 이번 세 번째 타석도 결국엔 뜬공으로 지현 선수가 물러